ప్రపంచంలో 8661 హోమియోపతి మందులు ఉన్నాయి. ఈ మందులు అన్నిటికీ మనుషుల మీద ఎక్స్పెరిమెంట్ చేశారు. మనుషుల మీద క్లినికల్ ట్రయల్స్ జరిపిన వైద్యం కేవలం హోమియోపతి మాత్రమే. కూరలోకి వాడే ఉల్లిపాయ, మిరపకాయను హోమియోపతి వైద్యంలో వాడతారు. ఉల్లిపాయ నుండి తయారు చేసిన హోమియోపతి మందును ఆరోగ్యవంతులకు ఇచ్చినప్పుడు వీళ్ళలో పొడిదగ్గు డెవలప్ అయినది. వీళ్ళు దగ్గేటప్పుడు గొంతు నొప్పి రావడం వల్ల వీళ్ళు గొంతుకు పట్టుకొని దగ్గుతారు. మిరపకాయ నుండి తయారు చేసిన హోమియోపతి మందును ఆరోగ్యవంతులకు ఇచ్చినప్పుడు వీళ్ళలో కూడా పొడిదగ్గు డెవలప్ అయినది. కానీ వీళ్ళు దగ్గేటప్పుడు తలనొప్పి రావడం వలన వీళ్ళు తల పట్టుకొని దగ్గుతారు. హోమియోపతి మందులకు ఉన్న ఈ చిన్న తేడాను గమనించగలరు. పొడిదగ్గు ఉన్నప్పుడు గొంతుక పట్టుకొని దగ్గితే హోమియోపతి మందు ఉల్లిపాయ వాడాలి. అలా కాకుండా తల పట్టుకుని దగ్గితే హోమియోపతి మందు మిరపకాయ వాడాలి. ఉల్లిపాయను, మిరపకాయను మనుషులకు ఇచ్చి ఎక్స్పెరిమెంట్ చేయకపోయి ఉంటే ఈ చిన్న తేడాను మిస్ అయి ఉండేవాళ్ళు. ఉల్లిపాయ మరియు మిరపకాయ నుండి తయారు చేసిన హోమియోపతి మందుల లక్షణాల్లో ఉన్న ఈ చిన్న తేడాను తెలుసుకోకుండా వీటిని వాడితే ఉపయోగం ఉండదు. కాబట్టి ఉల్లిపాయలో ఉన్న కెమికల్ ఐసోఎలాలిన్ మరియు మిరపకాయలో ఉన్న కెమికల్ క్యాప్సాసిన్ గురించి మాత్రమే ఆలోచిస్తారు. కానీ హోమియోపతి వైద్యం అంతకు మించి ఆలోచిస్తుంది. ఉల్లిపాయ నుండి తయారు చేసిన హోమియోపతి మందును ఎలియం సేపా అని, మిరపకాయ నుండి తయారు చేసిన హోమియోపతి మందును కాప్సికం అని పిలుస్తారు. మనుషుల మీద జరిపిన ఈ మందుల యొక్క క్లినికల్ ట్రయల్స్ గురించి వివరాలు హోమియోపతి మెట్రోమెడికా ప్యూరాలో ఉన్నాయి. ఈ మందుల యొక్క లక్షణాలు హోమియోపతిక్ మెట్రోమెడికాలో ఉన్నాయి.